สะสมไปเรื่อยๆ หยังก็ดี สำหรับอันผู้ต้องการที่สิบวช กะตอนนี้มีอยู่สองแล้วเนาะ สองแม่นบ่ มีสอง ผู้ต้องการบวชกับมาเข้านาค หรือว่ามาท่องคำขออุปสมบท หรือคำขวัญนาคแหละ ภาษาบ้านเฮาว่า ก็มาเข้า ตอนนี้มีอยู่สองแล้ว ผู้ใดต้องการที่สิสืบศาสนา ก็มา การรักษาศาสนาที่ดีที่สุดก็คือการบวชนี่แหละ ถ้าบ่มีบุคคลในการบวช ในการรักษาคำสอนไว้ ก็สิมีแต่ตัวหนังสือ สิมีแต่พระพุทธรูป หรือสิมีแต่วัดซื่อๆ หรือเจดีย์ต้นศรีมหาโพธิ์ซื่อๆ มันสืบบ่ได้ ต้องอาศัยบุคคล อิหยังสิสำคัญเท่าบุคคล แม่นบ่ล่ะ ตั้งแต่การเผยแผ่คำสอนมาเนี่ยก็อาศัยบุคคล คือพระพุทธเจ้าเป็นองค์แรก เพิ่นออกมาบวชก่อนหมู่เด้ ถึงนำคำสอนออกมา ต่อมาจึงมีพระสาวกเดินตาม และผู้ที่สืบทอดต่อไปก็คือสาวกนั่นแหละ ว่าอายุคนมันก็เบิดเป็น เป็นธรรมชาติหนึ่ง เกิดแล้วก็ตาย พุทธเจ้าเฮาเกิดแล้วก็ตาย สิ่งที่บ่ตายก็คือธรรมะ แต่ว่าธรรมะโดยความจริงแล้วก็ต้องอาศัยบุคคลสืบต่อเป็นทอดๆ ก็คือสาวก คือภิกษุนักบวชเป็นผู้สืบมาได้ ผู้อื่นสืบบ่ได้ดอก โดยคนธรรมดา เอาแม่ มันสิสืบได้จั่งใดวะ แม่นบ่ล่ะ คนกับคนเสมอกัน ท่อกันไปเบิดนี่ มันเอาหยังมาสืบเดี๋ยวนี้ สิเอาหยังมาเป็นตาเชื่อ เอา มันบ่มีตัวบุคคลแหม นั่นแหละ จึงว่าสำคัญนักหนานะ อย่างอานิสงส์ของการบวชจั่งซี้ บวชเข้ามาแล้วก็ 60 กัป แต่ว่าเฮาสิรักษาสิ่งที่สิได้มาบ่ ได้บ่น่ะ คำว่า 60 กัปนี่ ถ้าบ่มีผิดหยังเลยก็ซ่าง แต่บ่บรรลุหยังก็ตาม เฮาสิได้เวียนว่ายอยู่ในเฉพาะพุทธศาสนา ถึง 60 กัป ผู้ใดว่ามันน้อย 60 กัปเนาะ นั่นแหละ พระไตรปิฎกก็สืบบ่ได้เด้ เขียนไว้ซื่อๆ ก็เบิ่ง มีผู้ใดไปปฏิบัติแล้วนำมรรคผลออกมาแสดงได้ แม่นบ่ล่ะ นั่นแหละ จั่งว่าสำคัญก็คือบุคคล เฮาต้องอาศัยบุคคล ว่าผู้ใดแม่นได้บวชเดือนหนึ่ง 3 เดือน 4 เดือนก็แล้วแต่ ล้วนแล้วแต่เป็นการสั่งสมหน่อเนื้อเชื้อแห่งพุทธะ หน่อเนื้อเชื้อแห่งโพธิจิต เป็นองค์แห่งการที่ตรัสรู้แห่งตนเองไปในภายภาคหน้า บวชน้อยก็ตามน้อย บวชหลายก็ตามหลาย แต่ว่ามันสิผิดหรือบ่ผิดก็ซ่าง มันก็มีอานิสงส์อยู่ในหั้นคือเก่า แม่นบ่ล่ะ ก็เป็นภิกษุนี่เพิ่นว่าเพิ่นผิดหลาย เพิ่นผิดแฮง เพิ่นก็ยังสิพ้นอยู่เหมือนกัน พ้นอยู่ในภายภาคหน้าของฤๅษีอริยะนี่ นั่นแหละ จั่งใดก็ตามมันต้องเหมือนกับต้นไม้ คือว่าต้นไม้ต้นนั้นบ่ได้แตกดอก บ่ได้ออกผลให้คนกินได้ แต่ว่าก็เป็นต้น เข้าใจบ่ล่ะ แต่ก็เป็นต้นเด้ ก็มีคือเก่า อย่าเพิ่งว่าอันนั้นอันนี้ อย่าเพิ่งไปเชื่อหลายเถาะ อันภิกษุพระตกนรกมากที่สุด ตกมากกว่าทางใด ภาษาบวชได้หน่อยหนึ่ง พอ 10 ล้านบ่เดี๋ยวนี้ คนในประเทศในโลกนี่เนาะ นักบวชมันพอ 10 ล้านอยู่บ่ มันสิมาว่าตกหลาย คนที่มัน 7,000 กว่าล้าน กูว่ามันจะเป็นทั้ง 7,000 กว่าล้านที่มันตกเนาะ เว้าแม่งจั่งซี้แหล้ว นี่เว้าเป็นแต่คนบ่บวชเว้ย มันเว้าหาแม่งอย่างแนวจั่งซั้นเนาะ ขนาดเฮ็ดผิดมันก็ยังมีอานิสงส์คือกันอยู่ นั่นแหล้ว จั่งซั้นแหละ นี่เว้าเป็น บ่เป็นตาส่งเสริมกันจักเม็ดเนาะ มีแต่สิให้ตกนรก กูก็บ่บวชแม่งแล้ว กูสิไปขุดนรกถิ่มซะก่อน เนาะ ตัดสินเฮาเอาวะ นั่นแหละ การสืบศาสนาที่ดีที่สุดนะ ก็คือภิกษุนักบวช ก็อาศัยบุคคล ที่เรียกว่า ศาสนบุคคล บุคคลนั่นแหละ เป็นผู้นำธรรมคำสอน บุคคลนั่นแหละ เป็นผู้พากระทำซะก่อน เป็นผู้พาเดินทางเด้ บุคคลนั่นแหละ ต้องอาศัยบุคลากรในการสืบนะ จะมีแต่เอาบาปให้เขาเลย ต่อเฮ็ดหยังก็จะเอาบาปโลด ว่าเจ้าของอยู่นำบ้านมันบ่บาปบ่ อันภาษาอยู่นำบ้าน หาอยู่หากิน เลี้ยงงัวเลี้ยงควาย เลี้ยงลูกเลี้ยงเต้า เลี้ยงหลานเลี้ยงเหลนไปซื่อๆ แหมเนาะ ให้ตั้งแต่พวกบวชบาปเลยเว้ย โอ้ย ไกลกันหลาย สิบอกให้ ถือว่าใน 100 กัปนี่ พวกบวชนี่ย่นเข้ามาเป็นกัปเป็นกัปอยู่เด้ บ่ธรรมดาเด้ แม่นบ่บรรลุหยังก็ซ่าง ผิดก็ตาม ย่นเข้ามาเป็นกัปพุ้น จักบ่ล่ะ ตกก็ตกหน่อยๆ ดอก สารนรกก็ซื่อ กูก็ลึงพอแฮงนั่นล่ะ ชินก็เป็นเด้ จักบ่ มันยากอีหยัง ให้กำลังใจกันแน่ละเว้ย เนาะ พวกบ่บวชเอาแต่นรกให้เขา มึงเป็นเจ้าของนรกแท้ๆ มึงคือบ่เอาให้มึงแน่เนาะ นั่นแหละ ให้กำลังใจนะ เกี่ยวกับการบวช บ่แม่นแต่ให้กำลังใจหลอกเด้ บ่ได้หลอกเด้ เว้าจริงๆ นี่เด้ กบิลภิกษุว่าตอนนี้เพิ่นตกนรกอยู่นี่ เพิ่นก็พ้นได้แต่สมัยพระศรีอริยเมตไตรเด้ ขนาดเพิ่นเปลี่ยนแปลงคำสอนเด้ เพิ่นเฮ็ดเพื่อลาภสักการะ เพิ่นเฮ็ดเพื่อล้มล้างผู้อื่น แล้วก็อีหยังหลายๆ องค์อยู่ดอก เขาเจ้าสิพ้นอยู่ เอาเร็วๆ นี่ก็มี จั่งซั้น ให้กำลังใจ แล้วก็ให้ตามความเป็นจริงพร้อม บ่แม่นสิเป็นกัป เป็นอิหยังปานนั้น นั่นแหละ ผู้ใดต้องการบวชด้วยความศรัทธา แม้นว่าสิเป็นน้อย 15 มื้อ เดือน 2-3 เดือน ได้ทั้งนั้น ล้วนแล้วแต่เป็นการสั่งสม จักว่า ถ้าเฮาบ่สั่งสม ชาตินี้เฮาไปสั่งสมยามใดเนาะ เอาลงไปแค่เมล็ดงาหนึ่ง ชาตินี้ ชาติต่อไปมันก็ผสมไปเป็นสอง เป็นสาม เป็นสี่ตั๊ว เอาไปมาก็ค่อยเพิ่มขึ้นตั๊ว เปรียบต้นไม้ก็เป็นแค่ว่าต้นไม้ที่ไม่ออกดอกออกผล ให้คนได้ดื่มกินได้ แล้วมันก็ผุพังตายของมันเอาเองแน่ แต่ว่ามันก็ยังมีเชื้อของการบวช แม่นบ่ล่ะ จั่งซั้น คนบ่มีเชื้อ คนบ่มีอุปนิสัยนี่ แม่นอยู่ต่อหน้าพระพุทธเจ้าแท้ๆ มันก็บ่สามารถบวชได้ แม่นบ่ล่ะ ซั้นแล้ว ต่อหน้าพระอรหันต์แท้ๆ มันก็ถ่มน้ำลายใส่เสยเด้ล่ะ ถ้าคนมีอุปนิสัยปุ๊บนะ มันสิเคารพอยู่ในใจนั่นแหละ มันก็บ่เว้าบ่ด่า นั่นแหละ เป็นซั้น สำหรับผู้อยากบวชก็มา แต่ก็ที่นี่เฮาก็มีข้อวัตรปฏิบัติเด้ เฮาให้อิสระในการปฏิบัติ เพราะการบังคับความเชื่อ บังคับจิต บังคับความคิด บังคับบ่ได้ แต่ว่าบุคคลผู้นั้นมีศรัทธาในตนเอง ศรัทธาในตนเองเด้ บ่ได้เอาศรัทธาไปฝากไว้กับบุคคลเด้อ เพิ่นแนะให้แล้วปุ๊บ มา กูก็เฮ็ดได้เว้ย นั่นเรียกว่าศรัทธาในตนเอง กูก็เฮ็ดได้คือกัน ไปเฮ็ดแบบนี้นะ ในธุดงควัตร 13 จั่งซี้ มันเฮ็ดบ่ได้เต็ม ก็เฮ็ดไป ที่ตัวอยู่นี่เฮามีพระพี่เลี้ยงให้เด้ บ่เข้าใจหยัง บ่รู้เรื่องหยัง เพิ่นก็แนะนำให้เนาะ มีพระพี่เลี้ยง สอนตั้งแต่ห่มผ้า นุ่งผ้า นุ่งผ้าสบง นุ่งผ้าอังสะ นุ่งผ้าจีวร ห่มคลุมแบบนั้น ห่มเบี่ยงแบบนี้ บิณฑบาต สอนบิณฑบาต สอนดึงบาตร ถลกบาตร ผูกประมาณใดสิพอดี สอนห่มผ้าให้ แล้วก็สอนอธิษฐานการใส่ผ้า หลายอย่างแนะนำให้เบิดนั่นแหละ บ่ได้ปล่อยกันถิ่มเด้ บ่แม่นบวชเข้ามาแล้วแล้วแต่มึงเด้ เข้าใจบ่ล่ะ เฮายังว่ามีการแนะนำเบื้องต้นให้ ส่วนรายละเอียดก็ให้ไปอ่านเอาในพระวินัยนั่นแหละ อริยวินัยเฮาก็แจกให้ แล้วก็วิสุทธิมรรคเฮาก็แจกให้เด้ ในวิสุทธิมรรคน่ะ หนทางแห่งความบริสุทธิ์เด้นะ ทางเดินเพื่อเข้าถึงความบริสุทธิ์หลุดพ้น โดยเอิ้นว่าวิสุทธิมรรค นั่นแหละ มีศีลนิเทศ สมาธินิเทศ ปัญญานิเทศ ก็คนตั้งใจจริงๆ นะ โอ้ย ภาษาหนังสือส่ำนั้น อ่านแม่งมื้อเดียวก็จบตั๊วเนาะ ภาษา 800 หน้าหนึ่งไหม แม่นบ่ล่ะ อ่านมาบ่แฮงเลยจั่งเว้า หนังสือ 700 เล่ม อ่านอาทิตย์ 800 เล่ม อ่านอาทิตย์หนึ่ง บ่พออาทิตย์ แปลกประหลาดคือหยังตั๊ว เอา ก็คนมันตั้งใจเนาะ อิหยังสิสู้คนตั้งใจ บ่หลับบ่นอนแม่งล่ะ จั่งซั้นแหละ มันก็แปลกประหลาดอยู่ดอก พูดถึงว่ายกตัวอย่างก็ยกตัวอย่างตัวเองเนี่ย บ่ยกตัวอย่างผู้อื่น เพราะว่าเฮาบ่แม่นเขา เฮาบ่เป็นชีวิตจิตใจเขา เฮาบ่แม่นเลือดเนื้อเขา เฮาบ่แม่นความรู้สึกเขา ส่วนพวกว่ากูรู้จักเบิดละบักนั่นอีนี่นั่น สิตั๋วเบิดนั่นแหละเนาะ มึงรู้จักอยู่บ่ มันปวดท้ายยามใด แต่ว่ารู้จักเบิด เนาะ ตาจุ้ย มึงจักว่าปวดหัวปวดแข้วยามใด แม่นบ่ล่ะ สิตั๋วขี้โม้เบิดแล้ว บ่มีสัจจะ คนบ่มีสัจจะ เฮ็ดอิหยังก็บ่สำเร็จดอก เลยชินแต่การโกหกหลอกลวงตัวเองล่ะ หลอกลวงผู้อื่นเขาก็บ่เชื่อดอก เขาก็เฮ็ดไปตามเขาคือเก่าเนาะ เฮ็ดไป คือสามเณรน้อยๆ เฮาเอามาไว้ บ่มเพาะไว้ จักบ่ล่ะ สามเณรเป็นหน่อเนื้อ เป็นหน่อเนื้อ เป็นหยังล่ะ เขาเอิ้นโพธิน่ะ เป็นเมล็ดพันธุ์พืชของโพธิเด้ สามเณรก็ดี เขาเคยบวชไว้แต่น้อยนี่ บวช บัดนี้มีโอกาสจังหวะอันใดปุ๊บ มันจะดูด ดึงดูด ดึงดูดเข้ามาบวชเอา บวชเอาอยู่ตลอด ตลอดทุกปี แม่นบ่ล่ะ บวชมาเนี่ย ก็เลยเป็นอุปนิสัยเป็นภายภพหน้า ดีบ่ดีได้ชาตินี้เขาก็ได้คือกัน เขาสั่งสมไว้แล้ว เด็กน้อยใดสิมีมาจากบวช มันก็หายิงขี้กระป๋อมอยู่ตั๊วเนาะ มันก็หาเล่นจูดบั้งกะโพกใส่ปาก ขี้คางคกโรคเรื้อนอยู่พุ้นแหล้ว จั่งซั้นแหล้ว เดี๋ยวมันถึงเวลาปิดเทอมปุ๊บ ใจมันสิดึงดูดมาโลดเด้ คนมันมีอุปนิสัยไว้แต่พุ้น แต่ชาติที่แล้วบ่แฮงนั่นล่ะ แล้วสะสมไว้ ให้กำลังใจ บ่แม่นไปเฮ็ดหยังผิดก็มีแต่สิเอานรกให้กันดอกเว้ย เดี๋ยวกูสิขุดถิ่มซะก่อนก็ได้ดอก ขุดบ่ได้ดอก เว้าซื่อๆ เว้าอันใส่คนว่ามีแต่บาปกับบาป อันผู้มันว่าน่ะมันบ่บาปบ่เนาะ นั่นแหละ อันผู้มันเว้าหั่นนะ ปานว่าเจ้าของเป็นเจ้าของอันตัวมันเองอะ มันเป็นผู้ควบคุมบ่ นรกสวรรค์ มันเป็นผู้ควบคุมบ่ สวรรค์นิพพาน เห็นบ่ล่ะ มันเป็นเจ้าชีวิต มันเป็นเจ้าวิญญาณคนบ่หั่นนะ เลยเว้าแม่งโลด เลยเว้าก็เลยสะออนแม่งหยังเนาะ เฮาบ่ได้เงินไผเด้ กูเฮ็ดมาแต่กูเองผู้เดียวเด้ แต่กี้บ่มีไผฮู้จักเฮาเด้เนาะ รู้จัก ตั้งแต่แม่เลี้ยงมาแท้ๆ ยังบ่ได้ฮู้จักเฮาเด้ ฮู้จักแต่ตอนเป็นเด็กน้อยเท่านั้นเด้นั่น ฮู้จักฮอด 12 ปีหนึ่งเด้ 13 ปีบ่รู้เรื่องหยังเลยเด้ ว่าเฮาไปไสจั่งใด นั่นแหล้ว ถามบางทีก็จะฮู้จักหยังซะแล้ว นั่นแหละ แต่ว่าให้กำลังใจบุคคลที่ปรารถนาสั่งสมอุปนิสัยในการบวช หรือคนที่ตั้งใจไว้จริงๆ ทุกคนทำได้จริงๆ เด้ แต่คนตั้งใจหรอก ความตั้งใจมันเต็ม แต่ละมื้อแต่เว็นคลุกคลีอยู่กับข้อวัตรปฏิบัติเนาะ อ่านหนังสือให้แตกฉานไปเลยก็ได้ เพื่อเป็นแนวทางของตนเอง อ่านคืออ่านไปสอนตนเองเด้ บ่ได้แม่นอ่านไปก็ไปเซาะก่อนบ่อนทำลายผู้ใด บ่ได้อ่านไปเทียบ เพื่อสิไปทำลาย ไปด้อยค่าคนอื่นว่าเจ้าของเป็นผู้รู้ บ่แม่นเด้ นั่นแหละ อ่านไป คนตั้งใจจริงๆ นะ อ่านปุ๊บๆ แล้วมันบ่ได้ถามไผอีกดอก ในพระไตรปิฎก มันอ่านเอาแล้ว อ่านพระวินัยมื้อนี้ อ่านเอาเองแล้ว ข้อวัตรปฏิบัติต่างๆ อยู่ในสมาธินิเทศ จบข้อวัตรแล้ว มันก็สามารถแนะนำผู้อื่นก็ได้ตั๊วบัดนี้ ยิ่งประเภทปฏิบัติไปพร้อมนี่ ทั้งแตกฉานคัก เว้าเรื่องอาการปีติทรงฌาน 1 2 3 4 5 6 7 8 ในอรูปฌานอีก แตกฉาน ถ้าผู้เขาเจ้าได้พร้อม แม่นบ่ล่ะ ดีบ่ดีได้พุ้นล่ะ ฮอดปฏิสัมภิทาไปเลยล่ะ นั่นแหละ เวลาอธิบายขยายความธรรมะนี่ ละเอียดละออลึกซึ้งเข้าใจง่ายเด้ พวกนี้ เฮ็ดเป็นของยากเป็นของง่ายไปเลย ของง่ายหังง่ายคักนะ พวกนี้ จั่งซั้น จั่งว่าเฮาก็อยากให้ศึกษาอยู่ บ่ได้ด้อยค่าการศึกษาตัวนั้น เพราะต้นแรกก็คือพระพุทธเจ้า บัดเฮาก็ ตะกี้ว่าบ่มีพระไตรปิฎก ก็แม่น แต่ว่าฟังออกจากปาก เลยเอิ้นว่าเถรวาท เถรวาทะ จดจำสืบต่อกันมาด้วยปากต่อปาก นั่นแหละเอิ้นว่าศึกษา ไหลมาแล้ว พระพุทธเจ้าตายแล้ว 8 เดือน จั่งพากันเฮ็ดหยัง พระไตรปิฎกตั๊ว เห็นบ่ล่ะ ประมาณนั้น จั่งมาเอิ้นว่าไตร แปลว่าสาม ภาชนะทั้งสาม รองรับพระสัทธรรมคำสอน ไตรปิฎกกันนะ ก็บ่ได้ว่าผู้ใดเรียนมาแล้ว แต่ว่าถ้าไปหาด้อยค่า คอยแต่จับผิดแต่ผู้อื่น โคตรพ่อโคตรแม่มันแหล้วเนาะ ภาษาอยู่นำบ้านซื่อๆ ไป เก่งหาหีแม่งบ่ ลูกเขาอีแตดโปก ด่าไปแม่งโลดเด้ บ่ได้สะออนเด้ นั่นแหละ ถ้าผู้เรียนแล้ว ฝึกหัดปฏิบัติไปพร้อม พวกนี้แตกฉานลึกซึ้ง อธิบายขยายความได้ จากของที่ยากๆ ข้อความที่ยาว สามารถรวบรัดตัดตอน รัดสั้น ทำของยากให้เป็นของง่าย ทำของง่ายให้เป็นของง่าย บ่แม่นทำของง่ายให้เป็นของยาก แม่นบ่ คนบ่ได้ มันเอาของง่ายๆ เป็นของยากเด้ อธิบายจนปวดหัว คนฟังก็ปวดหัว คนอธิบายก็สับสน ธรรมดาบ่ ถ้าเขาเถียงขึ้นมาเนี่ย สูนใส่เขาโลด เนาะ มันบ่ได้ มันบ่ได้จากอารมณ์จริง ความรู้สึกจริง นั่นแหละ สำหรับคนที่อยากบวชก็มา ถ้ามันบวชก็มาบวชหม่องเขามีข้อวัตรปฏิบัติ อย่าไปบวชตามประเพณี บวชให้พ่อให้แม่ บวชอาทิตย์เดียว เบิด 300,000 พุ้น จ้างหนังจ้างหมอลำแห่ห่ำห่ำอยู่ บวชเอาบาป พวกนั้น อย่าว่าล่ะ ฆ่างัวฆ่าควาย หอยแครงแมลงภู่ ปลาดุกไก่เป็ด กินเหล้าเมายา ตีฆ่ากันนำงานเนาะ สิได้บุญแม่งบ่แนวจั่งซั้น ปานนั้นว่าบุญว่าซั้น มันเป็นจั่งใดบุญ มันบ่ฮู้จักซ้ำ แหละ เฮ็ดไปนี่สำหรับมีอานิสงส์มากเด้อ 60 กัปนี่ เวียนว่ายตายเกิดอยู่ในพระพุทธศาสนานี่เด้ สำหรับหมู่ภิกษุ สามเณรน่ะ 15 กัปเด้ เห็นบ่ เขาเติมหน่อเนื้อเชื้อสมณะ เชื้อแห่งความสงบ เชื้อโพธิจิต เชื้อโพธิธรรมของเขาเอง สักวันหนึ่งเขาก็เป็นไปของเขา บ่แม่นของน้อยเด้อ เมล็ดพันธุ์พืชแห่งโพธิ เมล็ดพันธุ์พืช เปรียบเทียบใส่กับพืช เลยเอิ้นว่าเมล็ดพันธุ์พืชแห่งโพธิ เป็นจั่งซั้น เป็นองค์แห่งการตรัสรู้ของตัวเองไปในภายภาคหน้า สามเณร 15 กัป คนที่เป็นเจ้าภาพบวชสามเณรได้ 5 กัป เพราะว่าส่งเสริมสนับสนุน เจ้าภาพ เจ้าภาพร่วม 5 บาท 10 บาท 20 บาท 100 200 ล้าน 2 ล้านก็แล้วแต่ 5 กัป หมายถึงสามเณร ส่วนคนที่เป็นเจ้าภาพร่วมส่งเสริมสนับสนุนในการรักษาพุทธศาสนา บวชพระ คนที่เป็นเจ้าภาพ 15 กัป จะบ่นี่ เจ้าภาพร่วม บ่ได้แม่นมารดาบิดา แต่มารดาบิดาคนละครึ่ง 30 กัป คนที่เป็นมารดาบิดานี่ เกิดเวียนว่ายตายเกิดอยู่ในพุทธศาสนา 30 กัป ส่วนผู้บวชเอง 60 ไปหาอ่านเบิ่งเอาในตำรานั่นแหละ อันนี้เว้านำตำรา บ่อยู่แม่งฮอดพุ้นดอกเนาะ ปานนั้น บ่อยู่ฮอดพุ้นดอก กูบ่อยู่เอาดอก กำไรแบบนั้น จั่งซั้นแหละ ฝึกหัดไป เฮ็ดไป นี่คือสำหรับเรื่องบวช ทีนี้ก็ต่อมาครับ คนบวชเข้ามาแล้ว คนบวชก็บ่แม่นว่าคนบรรลุเข้ามาเด้ แม่นบ่ซั่น ก็เหมือนดอกบัวกว่าสิเบ่งบาน ก็เกิดจากโคลนตม เกิดจากของสกปรกเหมือนกันนั่นแหละ บ่แม่นว่าสิเป็นอรหันต์มาบวชเด้ ก็คนสกปรก โสโครกคักๆ นี่เด้มาบวชเนาะ จั่งซั้นก็จั่งค่อยสะล้างด้วยน้ำแห่งพระสัทธรรม เกิดจากโคลนตมค่อยๆ โผล่ขึ้นมา พ้นจากโคลนตมขึ้นมาแล้ว ก็เริ่มเป็นดอกบัวน้อยๆ เห็นบ่ ก็คือเข้าสู่น้ำสะอาดซะก่อนนี่ เห็นบ่ ทีแรกมันอยู่ในตม มันก็ค่อยโผล่ขึ้นมาปุ๊บนี่ เริ่มพ้นจากโคลนตม มีอุปนิสัยไปในทางสิสะล้างกิเลสตัณหาตัวเองแล้ว ค่อยใหญ่ขึ้น ใหญ่ขึ้น ส่วนบางพวกที่ไปบ่ล้นบ่พ้นบ่รอด ก็ถูกเต่า ถูกปลา ถูกนั่นถูกนี่กัดกินไปซะก่อน ก็หมายถึงว่ากิเลสตัณหาลากไป บ่ได้แปลว่าเต่ามากัดจริงๆ แต่ว่านั่นแหละ แต่ว่าถ้าเที่ยงตรงไปเรื่อยๆ ก็โผล่ขึ้นพ้นน้ำได้ พ้นน้ำได้ รอความเบิ่ง รอเอาแสงพระอาทิตย์ แล้วก็บานได้ ก็บรรลุได้ ก็จั่งซั้นแหละ เป็นแบบนั้น ฉะนั้นการส่งเสริมสนับสนุนนักบวชก็เหมือนคน ถ้าเป็นการปลูกต้นไม้ก็เหมือนเฮาใส่ปุ๋ยรดน้ำพรวนดินซ่อยกัน เข้าใจบ่ล่ะ ใส่ปุ๋ยรดน้ำพรวนดินซ่อยกัน เพื่อให้ต้นไม้นั้นงอกงาม มีดอกออกผล ให้คนได้อยู่ได้กิน ได้เซาฮ่ม เป็นจั่งซั้น อันอื่นๆ บัดนี้ส่งเสริมสนับสนุนโดยการสร้างพระนิพพาน กว่าสิถึงก็บ่แม่นสิเว้าเอาแต่แก่นมันเด้ มันก็ต้องอาศัยอย่างอื่นเหมือนกัน คือทานแม่นบ่ล่ะ อาศัยการก่อสร้าง พอเป็นเครื่องอยู่ก็มี มีการก่อสร้างกุฏิวิหาร ตลอดทั้งสร้างแผ่นดินอันเป็นเครื่องรองรับหมู่ภิกษุสงฆ์ แผ่นดินอันที่รองรับวิหาร ถ้าบ่มีแผ่นดินก็สร้างโบสถ์บ่ได้เด้เนาะ คำว่าวิหารทานก็คือแผ่นดินนั่นแหละ ดินที่สร้างวัดนั่นแหละ คำว่าวิหารเนี่ย มันทั้งคนก็เข้าใจแต่ว่าสร้างโบสถ์สร้างศาลา มันก็รวมทั้งแผ่นดินนำเด้อ แผ่นดิน ถ้าบ่มีแผ่นดินมันก็บ่มีหม่องตั้งไว้เด้อ พระพุทธรูป เจดีย์ก็เลย ถ้าบ่มีแผ่นดินก็ไปตั้งวิหาร ไปตั้งศาลา ไปตั้งห้องน้ำห้องใน เวชกุฏิตั้งบ่ได้เด้ เวชกุฏิแปลว่าส้วมเด้อ แปลว่าส้วม หรือแปลว่าห้องน้ำ แปลว่าห้องน้ำ หรือส้วม หรือฐาน ภาษาตะกี้เอิ้นว่าฐาน มันง่อยต้องป่องอยู่ นั่นแหละ ในหลายๆ อย่างเพื่อการสละตนก็ต้องมี จากสละของเล็กน้อย ของเล็กน้อยก็คือทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย และตลอดทั้งว่าเงิน หรือเว้าอีกอย่างหนึ่งเพิ่นว่าปัจจัย ปัจจัย ปัจจัยนี่เป็นเหตุแห่งการแลกเปลี่ยน แลกเปลี่ยนเป็นน้ำก็ได้ ซื้อน้ำก็ได้ เห็นบ่ น้ำมันนี่แหละ เสา ไม้ อิฐ หิน ปูน ทราย เอิ้นว่าปัจจัยต่างๆ เครื่องอำนวยความสะดวก เอิ้นเครื่องอำนวยความสะดวก มื้อนี้ก็ต้องมีการให้ทานก่อน สละออกมาเรื่อย เพื่อให้เห็นความยึดมั่นของตัวเอง ว่านั่นก็ของกู นี่ก็ของกู บางคนเฮ็ดอันหยัง เฮ็ดกุฏิมาแล้วว่าสิให้หมู่พอได้พัก ก็อ้างแต่ของกู ของกูก็มีเด้ มีอยู่นี่ละ วันนี้แม่งอยู่ไสละ บ่เว้าของผู้อื่นดอกเนาะ เอาไปเอามาเลย เป็นเจ้าของอยู่ตลอดเลย ผู้ใดเป็นเจ้าของลักม้างแม่ง เอาคืนหนีไปหาเฮือนสูโลดเนาะ อันแผ่นดินนี่มันเป็นแผ่นดินสาธารณะ เพราะฉะนั้นกูก็บ่ให้ไผเข้า ของตัวของกูเนาะ นั่นแหละ สร้างแล้วก็ว่าแต่ของเจ้าของหลาย นายได้พังถิ่มได้เนาะ จั่งซั้นละ มี เป็นจั่งสิบ่มี บ่ให้ผู้ใดพักกับ แต่กุญแจไว้ ซึ่งเอาออกไปไว้ข้างนอกอยู่เนาะ สร้างแล้วก็ให้หมู่พักตั๊ว อันแหละ อีกอย่างหนึ่ง การสละออก หมายถึงว่าบ่เป็นเจ้าของอีก ทั้งๆ ที่ตัวเองสร้าง คำว่าสร้างมาแล้วนี่ก็เพื่อให้เห็นความเห็นแก่ตัวของเจ้าของ ให้เห็นความยึดมั่นถือมั่นของเจ้าของ จั่งซั้น ก็เลยต้องมีการทาน บ่แม่นว่าศาสนา พุทธศาสนาสิอยู่ได้โดยแก่น โดยนิพพานอย่างเดียวเด้ แม่นบ่ล่ะ ก็ต้องมีที่อยู่อาศัย มีการสร้างแผ่นดินธรณีแห่งสงฆ์ หมู่คณะสงฆ์สาวกทั้งหลายเป็นที่อยู่อาศัย เป็นอาราม เป็นวิหาร ก็ว่านั่นแหละ ต่อมาจึงมีการสร้างที่อยู่อาศัย เป็นกุฏิ เป็นศาลา เป็นวิหาร เป็นเวชกุฏิ หรือขุดน้ำ ปลูกต้นไม้อิหยังก็ผสมปนเปกันไปตั๊ว แม่นบ่ล่ะ บ่แม่นสิอยู่แต่แก่นมันแต่นิพพานโลด โว้ย มันบ่มีหม่องอยู่ มันสิไปไสโลดนี่เนาะ บ่แม่นว่าสินั่งเอานิพพานอย่างเดียว บ่กินข้าวเนาะ บ่แม่นสิบ่นุ่งส่งนุ่งเสื้อห่ม คือผ้าห่มคลุมนี่แหละ แม่นบ่ล่ะ จั่งซั้นเลยมีการให้ทานอาหารยารักษาโรค บ่แม่นสิบ่ป่วยเด้ล่ะ ป่วยอยู่ ว่ามันสิบ่เจ็บท้องกินยาธาตุอยู่บ่เนาะ ปวดหัวปวดแข้วมันนี่แหละ แล้วจั่งซั้นแล้ว ที่อยู่อาศัยก็คือนี่แหละ กุฏิวิหารต่างๆ เวชกุฏิมันก็ต้องมีส้วมมีฐานนะเว้ย นั่นแหละ อาหารยารักษาโรค เครื่องนุ่งห่มก็ดีเด้ ผ้าจีวงจีวร ผ้าอาบน้ำ นิสีทนะต่างๆ ในเครื่องบริขารต่างๆ บริวารต่างๆ ก็บ่แม่นสิมาเว้าแต่แก่นมันหลายดอกเนาะ มันมีแต่การในๆ แหละ แนวหมู่นั้นน่ะ แนวสิเกี่ยวกับผ้า เกี่ยวกับการให้ทาน เพิ่นก็เว้าไว้ในพระไตรปิฎกไว้ หลายอันหลายอย่างในชาดกต่างๆ นั่นแหละ เพื่อเป็นแนวทางให้เฮา ให้เป็นนัยยะให้เฮาเด้ จั่งซั้น ก็นั่นล่ะ จั่งว่ามีการทานอาหาร น้ำ ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัยก็ต้องสร้าง ที่อยู่อาศัยใหญ่เนี่ยหมายถึงแผ่นดินธรณี ที่รองรับกุฏิวิหารต่างๆ นี่เฮาก็มาสร้าง ต่อมาเฮาก็สร้างอันเป็นสัญลักษณ์ในพุทธศาสนา ก็มีหยัง สัญลักษณ์ในพุทธศาสนา มีพระไตรปิฎกก็เอิ้นสัญลักษณ์คือกันบ่ล่ะ หรือว่ารูปธรรมจักร ต่างๆ ต่อมาก็มีเจดีย์ มีพระพุทธปฏิมากร รูปเหมือนพระพุทธเจ้า เฮาสร้างในนามทุสเจดีย์ สร้างบูชาคุณบุคคลผู้ทรงธรรม หรือว่าเป็นธรรมเจดีย์ บุคคลผู้เป็นเจดีย์แห่งธรรมก็ว่า เนี่ย เฮาบ่ได้สร้างเพื่อความขลังหรือศักดิ์สิทธิ์ดอก เฮาสร้างเพื่อเฮาระลึกนึกถึงบุคคล คนผู้นี้รูปร่างหน้าตาแบบนี้ เป็นธรรมเจดีย์แบบนี้ หรือผู้นำธรรมะให้พวกเฮาได้รู้นั่นแหละ ก็ต้องมีปะปนกันไป สร้างเฮาก็สร้างพอประมาณดอก เฮาบ่ได้เฮ็ดเอาแบบสร้างโบสถ์ใหญ่ๆ แต่ว่าบ่มีผู้ใดเข้าไปบวช บ่มีผู้ใดไปใส่โบสถ์ บ่มีได้บวช บ่ได้ได้เข้าไปทำวัดทำวาหยัง อยู่องค์หนึ่งสององค์แล่นหาเงินสร้างโบสถ์จั่งซี้ มันก็บ่ควร แม่นบ่ล่ะ แล้วเฮาก็สร้างพออยู่ได้หนึ่งดอก สร้างไว้อ้างซื่อๆ น่ะ แล้วเบิ่งนกพิราบเต็มอยู่ ยักไย่ยักเยื้อแมงมุมเต็มอยู่ ศาลาใหญ่ โบสถ์ใหญ่ก็ดีเนาะ นั่นแหละ ว่าก็ให้มันสมควรนั่นแหละ สมควรกับความจำเป็นตั๊ว ทุกอย่างธรรมทั้งหลายเกิดจากเหตุ เหตุอันใดมันควร อันใดมันบ่ควร บ่แม่นตะบี้ตะบันสร้างอ้างกันซื่อๆ และอันใดเฮ็ดไป นี่พูดถึงว่า คือจั่งเฮาแนะนำเวลาให้ทาน เวลา สำหรับพวกเฮาบ่ค่อยมีงานอีหยังดอก อย่างงานใหญ่เฮาที่สุดก็คืองานวันจุติจิตปฏิสนธิของพระโพธิสัตว์เจ้าของเฮาเอง คือ 15 ค่ำเดือน 7 นี่เป็นงานใหญ่อันหนึ่ง ใหญ่กว่าหมู่แล้วล่ะ เฮาเฮ็ดงานอันนี้เนาะ นอกนั้นก็แค่ผ้าป่าโบราณ ผ้าป่าโบราณก็มีทุกวันที่ 1 ของปี ทุกวันที่ 1 ของปี ผ้าป่าโบราณ รักษาประเพณีโบราณเอาไว้ซื่อ นี่ก็ธรรมดา งานที่สอง ที่จริงบ่แม่นงานเด้ อันตักบาตรเทโว คนมันหังมาหลายก็เลยเอิ้นว่างานเนาะ คนมาหลาย เรียกว่างานตักบาตรเทโว ที่จริงบ่เป็นงาน พวกเขาจัดงาน เขาสิเฮ็ดอีหยัง อันเชือกฟางผูกอ้อมๆ ไว้ แล้วก็บิณฑบาตข้าวสารอาหารแห้งเนาะ จั่งซั้นเด้ แต่ว่าเขาเฮ็ดหลังอันมื้อพุทธเจ้าเสด็จจากดาวดึงส์เด้ มันเลื่อนไปแล้ว มันบ่ได้มื้อนั้น เขาบ่เข้าใจเด้ เขาแค่เฮ็ดไปตามนั้นซื่อๆ เด้ ของเฮาเอาตรงเป๊ะๆ เด้ จั่งวันที่เพิ่นเสด็จลงจากดาวดึงส์ สวรรค์ นรก และมนุษย์เห็นกันทั้งเบิดในสามภพภูมิ มื้อเปิดสามแดน มื้อเปิดสามแดนโลกธาตุ อันนั้นจั่งแม่นแท้ จักบ่ล่ะ ของเฮามื้อจุติ แต่เฮาไปใส่คำว่าเปิดสามแดนโลกธาตุ บ่ได้เปิดสามแดนโลกธาตุ วันจุติจิตปฏิสนธิแห่งพระโพธิสัตว์เจ้า คนละวันกัน แต่วันอันเปิดสามโลกธาตุจริงๆ แหละ คือวันเสด็จลงจากดาวดึงส์ มนุษย์ เทวดา และนรกสามารถมองเห็นกันได้ เป็นมื้อกลางๆ ที่ญาติ หรือบ่ใช่ญาติก็ตาม และบุคคลทั้งหลายสามารถที่ทำบุญและอุทิศให้แด่สรรพสัตว์ทั้งหลาย จักว่าล่ะ คนเฮ็ดเป็นอุทิศเจาะจงมั่ง อย่างว่านั่นแหละ เฮามีญาตินับประมาณบ่ได้พู้นล่ะ เฮาบ่ฮู้จักเนาะ ก็เลยต้องว่าสรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี เวลาเฮาอุทิศบุญ เฮาสิอุทิศเป็นกลางๆ แบบนี้ คนที่มีทุนเก่าอยู่แล้ว รับของเฮาเข้าไปนิดนึง ปั๊ว ขึ้นข้างบนได้เลย หรือเกิดเป็นคนได้เลย เทวดาได้เลย จั่งซี้นะ เฮาอุทิศแบบกลางๆ มันสิจำได้เฉพาะญาติที่มันเป็นชาตินี้เท่านั้นแหละ ที่ว่าถึงพ่อใหญ่อันนั้นพ่อใหญ่อันนี้ นาย ก นาย ข ขอบุญนี้จงถึงแด่ตาสิน หยัง พรหมโสภา จั่งซี้ ตอนนี้ไปเป็นเปรตอยู่ที่ไหนให้มารับ เนาะ ถ้าเป็นนรกมันบ่ได้มาเด้ ไฟไหม้หัวอยู่ ถ้าเป็นเปรตไคแน่เนาะ แต่ว่าถ้าเป็นมื้ออันเสด็จจากดาวดึงส์มาได้ มื้อนั้นดับเบิด จักบ่ล่ะ มื้อเดียวเท่านั้นแหละ บ่แม่นดอก สามมื้อ สี่มื้อที่เขาเจ้าเว้าไว้นะ เขาเจ้าก็บ่ติเขาเจ้า เพราะว่าเขาเจ้าให้กุศโลบายนี่ ให้คนทำบุญต่อเนื่อง เข้าใจบ่ล่ะ แต่ว่าเฮาอยากเว้าตรงแน่นะ ก็บ่ผิดดอก เพราะว่าเป็นกุศโลบายในการที่ให้คนได้ทำบุญต่อเนื่องซื่อๆ มันมีมื้อเดียว มื้อนั้นก็คือมื้อนั้น คือจั่งเฮา 15 ค่ำเดือน 7 วันจุติจิตนี่ แต่ว่ามันมาเวียนรอบตรงกันกับวันวิสาขะปุณณมี มันมาตรงรอบตรงกัน เลยถือเป็นอย่างที่ดีนะ และเฮ็ดไป เฮ็ดไปซ้ำตายเนาะ บ่เฮ็ดไปเป็นแม่หยังดอก เฮ็ดไปเป็นเฒ่านี่แหละ เนาะ จั่งซี้ เฮ็ดไปเป็นเฒ่านี่แหละ บ่ได้เป็นหยังดอก เฮ็ดไปซ้ำตาย แล้วก่อนสิตายนี่ติมันสิเฮ็ดหยังไว้ จั่งว่ามีการสร้างต่างๆ กุฏิต่างๆ เพื่อให้หมู่ภิกษุสงฆ์หรือคนที่เข้ามาปฏิบัติธรรมได้ จั่งซี้ เฮาก็สร้างไปตามเหตุ เหตุคนมาก เฮาก็สร้างมาก แต่ว่าเฮาบ่ได้เฮ็ดหรูหราเด้ เหตุคนน้อย เฮาก็สร้างน้อยนั่นแหละ เห็นบ่ล่ะ เหมือนกัน ก็คนมาหลาย มันก็ได้สร้างแผ่นดินอันเป็นธรณีรองรับผู้คนมหาชนทั้งหลาย ตลอดทั้งกุฏิวิหารต่างๆ นะ ขุดเจาะน้ำ ปลูกต้นไม้หยังก็แล้วแต่ ก็เฮ็ดเพิ่มไปเรื่อยแหละ นั่นแหละ เหตุคนน้อยมันก็สิสร้างไปเฮ็ดหยัง มันคนบ่มีเนาะ มันบ่ได้คุ้มค่าหยังเด้ สร้างอ้างกันซื่อๆ จั่งซั้น แล้วก็หลายๆ อย่างที่พาเฮ็ด บ่ว่าสิปลูกต้นไม้ก็เสียสละกำลังแรงกายแห่งตนเอง คนมันเห็นแก่ตัว ถ้าเฮาปลูกต้นไม้อยู่บ้านเฮานั่น เป็นต้นม่วง เป็นต้นฮุ่ง ปลูกบักถั่ว ปลูกบักพริก ปลูกอิหยังก็ตามที่เป็นของอยู่ของกิน เฮาสิเริ่มหวงตั้งแต่กับสัตว์พู้นเด้ หยังมันมีเพลี้ย มันมีแมง มันมีเสี้ยนดิน แม่นบ่ล่ะ มันมีไฮ มันมีศัตรูพืช เขาว่าเด้ ซื้อยามาฉีดได้ล่ะบ่า แม่นบ่ล่ะ นั่น แต่ส่ำนั้นก็บ่ใจกว้างบ่แฮงดอก นี่คือพวกปลูกอยู่นำบ้านเจ้าของเองเนาะ บัดสิเป็นหมากเป็นหยังมาก็ ว้าย คนขอก็บ่ได้เด้ กูบ่ได้ปลูกให้ไผกินเด้ กูปลูกไว้กินกูเอง ปลูกไว้ขาย ว่าเด้เนาะ เนี่ย นี่แหละจั่งมีความต่างที่พา ที่ให้ยายจอย ยายลม ยายจอย ยายลม ยายแม่ ไผอีกแน่ละ ตั้งมาปลูกต้นไม้นั่นนี่ไว้ ปลูกเพื่อเบิ่งใจเจ้าของเด้ ว่าเจ้าของสิสละจริงบ่ จาคะ แปลว่าสละ จากความยึดมั่นถือมั่น ว่านั่นก็ของกู นี่ก็ของกู อันนั้นก็กูปลูก จั่งซั้นเด้ ปลูกเพื่อตัดความโลภเจ้าของเอง แม่นบ่ล่ะ ปลูกต้นนี้แหละ มันก็เว้าแต่รุ่นแรกๆ พุ้นแหละ รุ่นแรกๆ ยายจอยคำใดไหลสมอง แม่นบ่ล่ะ ยายลม ยายลมมันหน้ากระปุ่มกระปั๊ม ปลูกบักฮุ่งก็หน้า บักฮุ่งก็ออกมาคือหน้าเจ้าของ บ่เบี้ยวจั่งใดบุ เป็นตาคืนคือหยังบ่ตำ บ่เป็นตาตำแซ่บ แต่ว่าทน บักฮุ่งต้นนั้นยังแยงอยู่เด้ บักฮุ่งยายลม กระปุ่มกระปั๊มเป็นเบี้ยวๆ เป็นเซ่ๆ เนาะ ได้ 10 ปีแล้วแม่นบักฮุ่งต้นนั้นแหม คืออมตะแท้บุ คือกัน คือกันกับลาว เป็นเซ็กเง็กจั่งใดบุ บักฮุ่งเซ็กเง็ก เนี่ย บักนี่ก็ออกมาคือกันล่ะกับหน้าลาว หดน้ำหาบ หาบน้ำหด มันหดน้ำหาบ หาบน้ำมันหด ทั้งหด ทั้งไห้ มาถางอันป่าหนามนำแถวนี่แหละ ไห้ไปนำ ถางไปนำ แต่ละตัวนึงยังนี่ ผ้ากับผ้าห่างๆ เนาะ รถเข็นกับเบี้ยวๆ คือกัน คือกันกับเพิ่น รถเข็นเพิ่นเองนั่นล่ะ ล้อเบี้ยวบิดสะเล็งเองอยู่ คนอยู่มันเข้ากันพอดีเด้ เวลาเราอยู่ไปนี่เง็กๆ เง็กๆ ไป คือกันกับลาวย่างล่ะ ยายลม จั่งซั้นล่ะ พวกบุกเบิก พวกนี้ พวกนี้นาย ยายจอย คำใดบ่มีสมอง พวกนี้ ยายลมก็บ่มีคือกันนั่นแหละ แถมซ้ำสะเล็งเองพร้อม ท่าน แล้วจั่งว่าพาเฮ็ดนี่พาสละความเห็นแก่ตัวออกเด้อ บ่แม่นเฮ็ดอ้างเด้ บ่ได้เฮ็ดว่า บ่ได้กระทำเพื่อขึ้นจะมาอวดอ้างใคร หรือด้อยค่าใครเด้ สละตัวเอง แล้วก็มันเป็นประโยชน์ ปลูกต้นไม้นี่ เฮาปลูกเพื่อเป็นทาน เป็นสังคหวัตถุทานเด้ ทั้งคนและสัตว์กินได้ด้วยกัน จักบัดนี้ไม่ต้องขอ สัจจายาธิษฐาน หรือเฮาตั้งสัจจะอธิษฐานของเฮาไว้ ต้นไม้ทุกต้นที่อยู่ในบริเวณนี้นะ บ่ต้องขอ ให้ทุกคนนำไปกินได้เลย แม้กระทั่งสัตว์ ถ้าเป็นเจ้าของหวงแหนมัน สัตว์ก็บาปคือกันเด้ สิบอกให้ บ่แม่นบ่บาปเด้ มดแดงก็บาป เพลี้ยหรือค้างคาว อีเกียมนี่ก็บาปเด้ นะ ถ้าบ่ได้หวงแหนนะ จั่งซั้นเด้ บิ่งในพระวินัยโลดหน้า ปลูกต้นไม้เท่าใดก็ซ่าง ภิกษุมีสิทธิ์ที่จะเป็นเจ้าของได้เพียงต้นเดียว หลังจากสึกออกไปแล้วให้สละต้นไม้ออกให้เป็นของสาธารณะ อ่านเบิ่งเด้อ เพียงต้นเดียว เพียงต้นเดียวคือต้นที่ตัวเองปลูกพร้อม เข้าใจบ่ล่ะ ถ้าสึกออกไปแล้วก็สละต้นไม้ออกไปพร้อมเด้ เห็นบ่ แต่ว่าถ้ายังเป็นเจ้าของอยู่ ถ้ามีคนไปเอา เจ้าของหวงไว้แม่นบ่ เขาก็สิบาปเด้ มันบ่ธรรมดาเด้เรื่องนี้ นี่แหละจั่งว่าเรื่องศีล เรื่องวินัยมันละเอียดละเอียด ถ้าฮู้โตก็อย่าไปเป็นเจ้าของมันดีที่สุด มันจั่งบ่ห่วง เจ้าของห่วงเองเด้ เจ้าของเลยกลับมาวนเวียนอยู่กับต้นไม้นั่นเด้ ละเอียดอยู่เด้อ ว่าซั่นสิว่ามีเป็นแสนๆ บ่ อันเรื่องเกี่ยวกับวินัย บ่เว้าไปละ รักษาใจตัวเดียวโลด บ่มีหยังดอกเนาะ บ่ต้องมีศีล แต่ว่ารักษาใจตัวเดียว เฮานี่สร้างบุญกุศล ทำคุณงามความดี สร้างสาธารณกุศลอย่างเดียว ได้หยังบ่ได้หยังก็ซ่าง เฮ็ดไปซื่อๆ นี่แหละเนาะ ซั่น จั่งพาสร้างนั่นสร้างนี่มาเรื่อย หังบ่ได้สร้างอิหยังมากมายดอก คือเห็นนั่นแหละ ผู้ติดตามก็เห็นอยู่ อย่างเช่น อย่างอันวันจุติจิตของพระพุทธเจ้า เฮาเป็นหยังคือพาสร้างพระพุทธรูป ปฏิมากร หรือทุสเจดีย์ สร้างเพื่อสิอุทิศให้แด่มารดาบิดาของเฮาเอง ภายในเจ็ดชั่วโคตร หรือยิ่งกว่านั้นก็แล้วแต่ เพื่อหยัง ให้เพิ่นมีรูปกายอันสวยงาม ให้มีรูปกายอันครบอาการ 32 บ่พิกลพิการ จักว่าล่ะ แล้วก็มันมีอีกอันหนึ่งที่พระพุทธเจ้าเฮาอธิษฐานไว้อยู่ดอก อันนี้มันเป็นอจินไตยนะ มีอยู่ในหั่นแหละ เกี่ยวกับ แล้วเฮาก็นิยมสร้างจักรพรรดิ จักรพรรดินี่คลุมไปได้หลายชาติ เข้าใจบ่ล่ะ ความเป็นจักรพรรดิมันสิคลุมรักษามารดาบิดาของเฮาไปได้หลายชาติเด้ จักว่านี่ มันสิมีอำนาจในตัวเองของคนผู้นั้นแหละ เฮาก็ให้พ่อแม่เฮาบ่ให้ผู้ใดรังแกนั่นแหละ นี่คือความลึกลับอันหนึ่งในสัจจายาธิษฐาน เป็นพุทธาธิษฐานของเพิ่น ของเฮาพร้อมนั่นแหละ นี่ก็อย่างหนึ่ง ก็เลยสร้างเพื่ออุทิศให้แด่มารดาบิดาของตนเองอย่างหนึ่ง แล้วก็เป็นการชำระหนี้สงฆ์ เฮาบ่ฮู้ละว่าเฮาไปเคยเอาของสงฆ์มาจากทางใดเนาะ แล้วก็สร้างด้วย ถ้าสิเว้าโดยโบราณเพิ่นว่า 4 ศอก แม่นบ่ล่ะ ของเฮาก็สิบ่เกิน 4 ศอกอยู่บ่ 60 นิ้วพุ้นแหม เป็นปกติ จักบ่ล่ะ เกินบ่ จักซี่ ศอกมันเหี่ยนๆ หนึ่ง มันจั่งสิ มัน 5 ศอกเด้หั่นเนาะ ศอกกูมันได้คืบพระสุคตเด้ จักว่าเด้ จักบ่ฮู้แล้วคืบพระสุคต จักว่าตัดสินเจ้า จักแต่ข้าวโพด จั่งซั่นแหล้ว มันคนละศอกกันอยู่ดอก ของเฮานี่สี่ จั่งซั่น ก็เพื่อสิอุทิศให้แด่มารดาบิดา ให้เพิ่นมีรูปร่างกายที่บ่พิกลพิการ เป็นรูปร่างกายที่สวยงาม เป็นรูปร่างกาย และมีทรงอานุภาพ โดยทรงจักรพรรดิอานุภาพคลุมอยู่ในหั่นหนึ่ง แต่เพิ่นไปเกิดภพใดชาติใดก็ซ่าง เพิ่นสิมีอานุภาพเป็นจักรพรรดิคลุมอยู่ คนที่เข้ามารังแกก็ยาก เข้าใจบ่ล่ะ นี่ก็อย่างหนึ่ง นั่นแหละ แล้วก็มีการสวดธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร แล้วก็ปฏิจจสมุปบาทนะ เพื่ออุทิศไป คือจั่งเฮาอุทิศเป็นประจำของเฮาแหละนะ ขอกระแสเสียงธรรมนี่ อันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงดังก้องกังวานไป เพื่อยังประโยชน์ให้แด่หมู่เหล่าสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ยังประโยชน์ คือประโยชน์โดยความรู้ เป็นดังว่าแสงสว่างนำทางให้เพิ่นเอง เข้าใจบ่ล่ะ นี่ก็อย่างหนึ่ง ก็อาศัยคำสอนของเพิ่นนั่นแหละ ให้เพิ่นก็สิเป็นคนมีปัญญา เป็นคนมีสติปัญญา เอาตัวรอดในภายภาคหน้า เห็นบ่ล่ะ นี่ก็อย่างหนึ่งที่พาเฮ็ดนั่นนะ สร้างพระพุทธรูปกันได้สองอย่างเด้ สิบอกให้ สองอย่าง อย่างหนึ่งก็คือ ให้เพิ่นมีรูปร่างกายเป็นครบอาการ 32 บ่พิการ รูปร่างกายเพิ่นก็สวยงามของเพิ่นเอง อย่างที่สอง สิ่งที่ลึกลับเข้าไป ก็คือได้จักรพรรดิ เป็นผู้มี ฤทธานุภาพอยู่ในหั้นเอง คือเป็นอานุภาพที่ปกป้องโดยตนเอง เป็นคนที่มีอำนาจในตัว สิมีอำนาจในตัวเองนั่นแหละ จักว่าล่ะ คนอื่นมารังแกก็เข้าถึงยากเนาะ เข้าถึงบ่ได้ นั่นแหละ ถ้าตัวเพิ่นเองเสริม หนึ่งได้รูปร่างกายดีแล้ว แล้วก็มีอานุภาพในการปกป้องตนเอง โดยจักรพรรดิคุมไว้แล้ว ต่อมาก็เพิ่นมีความรู้โดยการที่เฮาสวดมนต์อุทิศนั่นแหละ จักว่าล่ะ สาธยายธรรมคำสอนเป็นดุจดังว่าแสงสว่างให้เพิ่นเอง ถ้าเพิ่นเดินต่อไปอีกปึ๊ด มันก็ขึ้นไปเลยล่ะ แม่นบ่ล่ะ อย่างหนึ่งนั่นแหละ วันจุติจิตของพระพุทธเจ้าเฮาจึงมีค่ามหาศาล เพราะว่าเฮาได้ตอบแทนคุณมารดาบิดา ได้ทีละเจ็ดชั่วโคตรต่อปี เฮาบ่ฮู้ละ ในมื้อนั้น ผู้ใดได้ไปอ่านต้นฉบับที่เพิ่นเทศนามา เพิ่นเทศน์สามครั้งพุ้นเด้ เรื่องนี้ เฮาเห็นในอันหยังเขาเฮ็ดซีรีส์บ่ ยังบ่ตรงปานใดเด้นั่นน่ะ แต่ว่าก็ดี ยังมีเค้าโครงไว้อยู่ แม่นบ่ล่ะ เกี่ยวกับพระโมคคัลลาเพิ่นบ่สบายใจ เพิ่นทำสมาธิบ่ได้ บ่สงบ เพิ่นกังวล คำว่ากังวลนี่ก็บ่ได้เกี่ยวกับว่า อันคนมีกิเลสกังวลอยู่บ่ มันคนละกังวล จักว่าล่ะ คนละเรื่องกัน ละเอียดแนวนี้นะ นั่นแหละ จั่งมีที่มาว่าพระโมคคัลลา พระสารีบุตรเป็นตัวอย่างนะ ในอุลลัมพนสูตรนั่นแหละ ไปหาอ่านเอา เฮาก็พาเฮ็ดอยู่ซุปี เฮ็ดไปจั่งซั้นน่ะ ถึงว่า ผู้ใดบัดนี้ ในการสร้างพระพุทธรูป สร้างพุทธปฏิมากรนี่ บางคนก็อยากสร้างใหญ่ แต่ว่าสร้างบ่ได้ แม่นบ่ เพราะว่ามันเป็นราคาสูงแน่ สร้างบ่ได้ก็ร่วมตั๊ว เจ้าภาพร่วม ก็ได้เป็นองค์คือกันเด้ล่ะ เข้าใจบ่ล่ะ บาทหนึ่ง 25 สตางค์หรือ 1 สตางค์ ถ้ามันโอนได้ก็โอนมาโลด เฮาได้เอาเบิดนั่นแหละ นั่นแหละ บ่ได้ว่า บ่ได้ตำหนิเลย เรียกว่าสงเคราะห์คนจนล้วนๆ อยู่แล้ว ทั้งสิ้นแหละ ผู้ใดอยากร่วมสร้าง ข้าพเจ้านี่ ขอถวายปัจจัยนี้ เพื่อจัดสร้างพระพุทธปฏิมากรหรือทุสเจดีย์ เพื่ออุทิศผลบุญกุศลนี้ให้แด่มารดาบิดาข้าพเจ้าตั๊ว เวลาโอนเงินก็ได้ แม่นบ่ล่ะ บาทหนึ่งก็ได้องค์หนึ่ง 2 บาทก็ได้องค์หนึ่ง จักว่านี่ ล้านบาทก็ได้องค์หนึ่ง จักว่า แต่ว่าใหญ่น้อยเด้ สิบอกให้ เข้าใจบ่ล่ะ แต่ว่าก็เป็นองค์เหมือนเดิม มารดาบิดาก็ได้ความสมบูรณ์โดยรูปร่างกายเหมือนกันเด้อ จั่งซั้น เฮาอยากสร้างเต็มองค์ผู้เดียวบักใหญ่ๆ มันก็เฮ็ดบ่ได้ เงินบ่พอเนาะ ก็ร่วมกันเป็นเจ้าภาพในการจัดสร้างพระพุทธปฏิมากร พระพุทธรูปต่างๆ จั่งซั้น สะอันอื่นๆ มันนี่ก็เฮ็ดมานั่นแหละ แล้วแต่ อันบอกซื่อๆ เด้ เฮ็ดบ่เฮ็ดก็ซ่างเด้ บ่ได้เงิดไผเด้เนาะ บ่เป็นตาคนมาหาคือหยังนี่เด้ บ่ได้เงิดจักเม็ดเนาะ ตาสิน ผู้ใดเว้าผิดใจ เอาเหมารถไปตีอีกต่างหาก ตาสินเด้เป็นผู้ผิด เพราะว่าลาวเป็นผู้ขับรถพาไป แล้วก็มีอาหาร เรื่องในมื้อนั้นสิมีหยัง พระพุทธรูปเนาะ อันที่สองก็คือ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย และเครื่องอำนวยความสะดวกต่างๆ เรียกว่าปัจจัยสี่ หรือเลยฮอดสี่พุ้นล่ะ แล้วก็เรื่องของที่ดินเฮาก็มีไว้แล้ว พระพุทธรูปเฮาก็มีไว้แล้ว ถ้าสิเว้าว่าองค์ละเท่าใดก็คือ 150,000 นะ องค์ละ 150,000 บัดเฮาสร้างผู้เดียวบ่ได้ เฮาก็ร่วมกันตั๊ว รอไว้แล้ว มาตั้งไว้แล้ว แต่ว่าบ่ทันได้เอาผ้าคลุมออก หลบฝนก่อน คลุมไว้นี่คลุมหลบฝนเด้ พุ้นละใกล้ๆ มื้อพุ้นละจั่งสิเปิดออกให้เบิ่ง นั่นแหละ เฮ็ดไป เฮ็ดไปซ้ำตาย ที่เฮาเฮ็ดทั้งเบิดนี่น่ะ มันบ่ไปไสเด้ มันเป็นของเฮาเองเบิด บุญนี่เบิดบ่เป็นเด้ บาปก็คือกัน เวลาเฮานึกถึงบุญที่เฮาเฮ็ด 10 ปีที่แล้ว เอ้า กูได้เคยถวายผ้าไตรกับบาตรอยู่หั่นอยู่นี่ นึกถึงยามใดก็สบายใจยามนั้นเด้ บ่ได้เร่าร้อนเด้ บาปก็คือกัน ถ้านึกถึงยามใดก็กังวลยามนั้นเด้ 10 ปีก็ตาม แม่นบ่ เสมอกันเด้ นั่นแหละ เฮ็ดไป แต่ว่าแนะนำหรือนำพาทุกคนเฮ็ด ก็เฮ็ดก็เป็นบันไดของเจ้าของเองนั่นแหละ แล้วก็หาความหมายในชีวิตของเจ้าของแหน่ ไผก็ดี เกิดมาเฮ็ดหยังเดี๋ยวนี้ เกิดมาก็เอาผัวเอาเมียเลี้ยงกันไปนี่ เฮ็ดไร่เฮ็ดนาไป ตายไปส่ำนั้นบ่ ก็หาผัวหาเมียให้ลูกให้หลานต่อไปส่ำนี้บ่ แม่นบ่ล่ะ เท่านี้บ่ ในจุดหมายมันมีเท่านี้บ่ มันบ่มีบ่อุดมคติ มันมีแต่ทุคติแต่เนาะ เกิดมานี่เพื่อหยัง แต่กี้เฮาบ่ฮู้จักดอกว่าเกิดมาเพื่อหยังเนาะ เกิดมาเพื่ออะไรนี่ เราบ่รู้จัก พ่อแม่เฮาพาเฮ็ดไร่เฮ็ดนาก็เฮ็ดไป หาปูหาปลาหาหอยกินก็หาไปเนาะ บัดนี้ผู้นั้นตายผู้นี้ตายก็ไปงานศพงานนั่นกันไปธรรมดา ผู้อยู่ก็หาซ่อนฮวกกินต่อ หนีอยู่พอส่ำนี้หนึ่ง เดี๋ยวก็ว่าไปงานแต่งผู้นั้นงานแต่งผู้นี้ เดี๋ยวเขาก็เลิกกัน เดี๋ยวก็ลูกตายตกน้ำก็มี ตายป่วยก็มี ฟ้าผ่าก็มี สารพัด มีแค่นี้บ่ชีวิตนี่เนาะ มีส่ำนี้บ่ แต่ละมื้อแต่เว็น ตื่นขึ้นหรือคิดขมุกขมุมอยู่แต่กับการหาเงิน เกี่ยวกับการหาร่ำหารวยนี่บ่ แม่นบ่ล่ะ การที่สิได้ที่ดินหลายๆ ไว้ให้ลูกบ่ แม่นบ่ รถหลายๆ ไว้ให้ลูก เงินทองหลายๆ ไว้ให้ลูกบ่ มีส่ำนี้บ่ แต่ละมื้อตื่นขึ้นมานี่คิดวนอยู่แค่นี้บ่ บ่ได้คิดถึงมื้อตายเลยบ่ ตายแล้วสิไปไสนี่ ฮู้จักบ่นี่เนาะ แล้วก็บ่คิดถึงตอนแก่และตอนตายอีกต่างหากเด้อคนเนาะ บ่ได้คิดว่าเจ้าของเฒ่าเด้ สมควรสิหาใจตัวเอง สมควรสิหาที่พักพิงแห่งใจ บ่ได้รู้เรื่องเด้เนาะ นั่นแหละ หม่องสิได้เป็นหม่องพักใจ มันอยู่ไส กายมันบ่พักดอก มันเดินทางไปสู่ความมอดไหม้ เดินทางไปสู่ขี้เถ้าคือเก่าแหละ บ่ว่ารวยบ่ว่าจนเด้ นั่นแหละ คนรวยก็แสวงหาเงินทอง ยศถาบรรดาศักดิ์ มั่งมีเอาเปรียบ หลายๆ อย่าง หาไปก็หาไปตาย ตายซ้ำ ผู้อยู่ต่อก็หาต่อเนาะ ตายแล้วบ่แล้วเด้อ ความคิดสุดท้ายที่พวกเฮาไปคิดถึงใด บางคนห่วงธุรกิจ แล้วก็มีความโกรธและโมโหในคู่แข่งของธุรกิจ สูนใส่เขา อารมณ์มันค้างตายในขณะนั้น ไปนรกเด้นั่นน่ะ นั่นแหละ จึงบอกอยู่เรื่อยๆ เด้อ เจ้าเป็นเศรษฐีในเมืองคน แต่จะไปยากจนทุกข์ทนในเมืองผี บ่ได้ยากจนธรรมดาเด้ ทุกข์ทนพร้อมเด้ ตกนรกมั่ง เป็นเปรต เปรตนี่แปลว่าผู้หิวกระหาย ผู้ไม่มีวันพอเด้ หาอยู่จั่งซั้น หา คิดหาแต่ละมื้อแต่ละเว็น นั่นแล้ว ตายในอารมณ์ที่หา ตายในความรู้สึกที่หิว ที่อยากได้ นั่นล่ะเปรต ตายในอารมณ์ที่หลง สมมุติว่าเขามีงานเลี้ยง จัดงานเลี้ยงหรืองานแต่งงาน หรือเลี้ยงฉลองยศต่างๆ แบบกำลังกินเลี้ยงกัน คุยโว้โอ้อวดความนั่นความนี่ อ้างธุรกิจกันมั่ง อ้างลูก ว่าแต่ลูกเจ้าของเรียนเก่งมั่ง รับราชการนั่นนี่ พอดีหัวใจวายเฉียบพลันตายซ้ำ นั่นแหละสัตว์เดรัจฉาน เข้าใจบ่ล่ะ นี่เว้าเป็นกลางๆ ไว้ซื่อๆ เด้ แนวทางแห่งเดรัจฉานคือความหลง หลงในรูป หลงในรส หลงในกลิ่น หลงในเสียง หลงรูป รูปไผ รูปลูกหลานหรือผัวเมีย แม่นบ่ล่ะ หลงในรส รสชาติชีวิตนั่นแหละ อันหนึ่ง บ่แม่นแต่รสอาหารเด้ หลงในกลิ่น อวดอ้างแต่น้ำหอมกัน อยากว่า เสียงก็เสียงสรรเสริญและนินทานั่นแหละ หลงในสัมผัสต่างๆ คือสร้างบ้านหลังใหญ่ มีสระว่ายน้ำ หมู่นี้แหละเนาะ รูปรสกลิ่นเสียง บ่ได้หัวใจวายเฉียบพลัน เสร็จ ความคิดภาพจำมันสิไปอยู่ เวลาเฮาคุยเรื่องอวดหลาน ว่าอวดหลานเรียนเก่งหรือดี อวดลูกก็ซ่าง ภาพมันสิเกิดขึ้น อย่าว่านั่น ภาพในความทรงจำเจ้าของเองมันสิเกิดขึ้น แล้วมันสิบรรยายไป จิตมันสะสมแล้ว สัญญา จิตสัญญาตัวนี้มันก็บรรยายไป มโนคือภาพจินตนาการและปรุงแต่งไปเรื่อย วิญญาณคือความรู้สึก ภูมิใจหลายว่าหลานเจ้าของดี ลูกเจ้าของดี เห็นบ่ ตายซ้ำ นั่นแหละ สัตว์เดรัจฉานเป็นจั่งซั้น จิตมีที่ตั้ง ตั้งกับลูกหลานที่เจ้าของกำลังอวด หรือจิตมีที่ตั้ง ตั้งตรงที่บ้านเจ้าของกำลังอวด เรือกสวนไร่นาที่กำลังอวด รถกำลังอวด ทองกำลังอวด เงินกำลังอวด ตั้งแบบนั้น นั่นแหละเอิ้นว่าจิตมีที่ตั้ง เป็นจั่งซั้น มันสิปิ้วไปหั่นซะก่อนเด้ จักสิไปเป็นไฮหรือจักสิไปเป็นปวก จักมันสิไปเป็นหมูหมา แล้วแต่มันสิเข้าไปปฏิสนธิในกำเนิดสี่นั่นแหละ ในกำเนิดสี่ บางทีก็เป็นสังเสชะ หรือว่าธรรมดาเด้ เกิดในอาศัยตะไคร่น้ำเป็นที่เกิด ของเน่าของเหม็นของเสีย เรื่อมกันเข้าไปในหั่น เกิดเป็นจิตวิญญาณเข้าไปในหั่นเลย ปฏิสนธิจิต ปฏิสนธิวิญญาณในหั่น จั่งซั้น เกิดในครรภ์หมา วัว ควาย อันใดก็ตามที่มันอยู่ในท้องนั่นแหละ เป็นคนนี่ยากอยู่เด้ สิบอกให้ จะไปหาหลงใหลแนวนั้น แม่นบ่ล่ะ จั่งซั้นแหล้ว แล้วกำเนิดสี่ โอปปาติกะคืออุบัติขึ้นเลย สัตว์นรก เปรตนี่อุบัติขึ้นเลยเด้พวกนี้ หรือเทวดามานี่นะ นั่นแหละ สัตว์นรกก็อุบัติขึ้นเลยเด้ สิบอกให้เด้อ ยากพวกนี้ เกิดในไข่ ก็ไก่แน่ งูแน่ งูบางชนิด ก็ไข่ กิ้งก่าหมู่นี่แหละ อันใดที่เป็นไข่ๆ นั่นแหละ ไข่มดแดงหมู่นั่นแหละ เนี่ยก็เอิ้นว่ากำเนิดสี่ ผู้ใดหลงใหลในอันใดก็สิไปเป็นอันนั้น ประมาณนั้น บอกกลางๆ ไว้ซะก่อน บ่ทันได้ถึงความพลิกผันซื่อๆ จั่งซั้น ฉะนั้นเฮาคือบ่เฮ็ดเกี่ยวกับสร้างคุณงามความดีให้มันชินเลยเนาะ ให้มันชินในการนึกถึงแต่สิ่งที่ดีๆ อันใดที่สามารถเป็นประโยชน์ต่อผู้อื่นได้โดยบ่เบียดเบียน ทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตด้วยทรัพย์สิน โอ้ อยากสร้างกุฏิ อยากสร้างวิหาร อยากสร้างโบสถ์ อยากท่องบทสวดมนต์บทนั้นบทนี้ บทคำสอนพุทธเจ้า อยากแนะนำคนฟังธรรม หรือแนะนำอาชีพการงานอันสุจริต มื้อนี้แหม อยากให้คนเข้ามาฟังธรรมหลายๆ เด้ จั่งซี้แหม สร้างกุฏิวิหาร ทานผ้า อาหารจาระสรุป เครื่องที่อยู่อาศัย หลายๆ อย่างในเครื่องอำนวยความสะดวกเกี่ยวกับธรรมะ จักว่าล่ะ แนะนำคนบวช หรือเอาธรรมะเป็นทาน มื้อนี้แหม เข้าใจบ่ล่ะ ถ้าเฮาชินอยู่กับสิ่งนี้ มันไปดีทั้งนั้นแหละ ไปทางสุคติทั้งนั้นแหละ จนถึงที่สุดเลยพุ้นล่ะ เฮ็ดให้มันชินครับ คนเฮาก็ธรรมดาเลย ตั้งที่เฮาสวดมนต์บ่ได้กับปากเด้ล่ะ ท่องบ่อยๆ ทำมากๆ แล้วก็จำได้เด้ล่ะเนาะ แต่กี้เฮาสวดบ่ได้เด้ บทอิติปิโสก็เลย เดี๋ยวนี้มันก็คล่องปากอยู่ซั่น คล่องปากขึ้นใจ แทงตลอดด้วยความหมายเป็นอย่างดีตั๊ว แม่นบ่ล่ะ ซั่นแล้ว ก็ฝึกเอา คนมันฝึกได้นะ ถ้ามันฝึกได้ก็ฝึกไปนี่แหละ ทุกอย่างขึ้นอยู่ที่จิต ทุกอย่างขึ้นอยู่ที่ความรู้สึกของเฮาเอง จักบ่นี่ เฮาสิใช้มันไปทางใด ถ้าเฮาคิดดีมันก็พูดดีทำดีไปเรื่อยตั๊ว ทุกอย่างมันอยู่หม่องนี้หนึ่งเด้ นั่นแหละ รวมแล้วก็รวมอยู่ในนี่ ในสัญญานี่ เวทนานี่ สังขารนี่ วิญญาณนี่ เอิ้นว่ารวมอยู่ที่จิต อยู่ที่ใจนี่ อันเดียวกันเบิดนั่นแหละ ที่เว้ามานี่เป็นก้อนเดียวกัน เฮ็ดไป มีอันใดที่มันเป็นประโยชน์ โดยบ่มีผลข้างเคียง คือกินยานั่นแหละเนาะ ห้ามดื่มเกินวันละสองขวด แม่นบ่ล่ะ นี่ไง ถ้าเกินสองขวดมันเป็นหยังแท็กซี่ มันเป็นสามขวดเนาะ จั่งซั้นแหละ ว่าเฮาสะสมเอาความคิดอันใดที่มันสิเป็นประโยชน์ บ่เกิดโทษเลย อันนั้นแหละ ตัวทางไป จักว่า ความคิดอยากสร้างหนังสือธรรมะ ความคิดอยากแนะนำคนปฏิบัติธรรม ความคิดอยากทานนั่นนี่ก็ว่าไป นั่นแหละ ความคิดบ่ได้เกิดแต่ความดีอย่างเดียว มันดีขึ้น ดีขึ้น ดีขึ้น ความคิดถ้ามันดีแล้ว คำเว้าก็ดี การกระทำก็ดีตั๊ว มันสิไปไส มันสิเป็นนรกได้อยู่บ่ แม่นบ่ล่ะ เฮาก็คิดแต่ดีนั่นแหละ คิดแต่โดยบ่เบียดเบียนไผนั่นแหละ สะสมไป เฮ็ดจั่งใดก็ตายอยู่แล้วล่ะ อิหยังก็เลย มันหนีบ่พ้นหม่องนี้ดอก จักสิหนีไปไสเนาะ ตอนแรกเฮาก็สะสมแต่คุณงามความดีแหละซะก่อน เพื่อไหลไปเรื่อย แล้วก็สิเริ่มเข้าใจความจริงในชีวิตเจ้าของเองดอก เฮาเกิดมาแล้วนี่ สิบ่เคยเจ็บไข้ได้ป่วยมีจักคนบ่ บ่มี อย่างน้อยก็ต้องเป็นหวัด ปวดหัว ปวดท้อง เรื่องใดก็ตาม ปวดท้องหิว โรคหิว เรียกว่าล่ะ ก็ต้องมี แน่ ถ้ามันสลดใจก็ดึงเข้ามาได้ตั๊ว เกิดแล้วต้องแก่ ต้องเจ็บ ต้องป่วย แล้วก็สุดท้ายก็ต้องตายแหม เฮาสิไปลี้ไปหนีอยู่ไส เอา หนีพ้นบ่ บ่พ้น นั่นแหละ หนีบ่พ้นเด้ นี่แหละจั่งว่าให้หันเข้ามา ก็เลย ในเมื่อมันหนีบ่พ้นแล้ว คำว่าสมบัติของกูนี่แหม คำว่าของกูนี่แหม สิเป็นตัวรั้งไว้เพื่อให้ไปเกิดใหม่นี่แหม เพิ่นก็เลยมีแนวทางคือการทาน การศีล การภาวนา เพราะว่าเฮาเห็นตามความเป็นจริง เอิ้นว่าทาน ศีล เนกขัมมะ ปัญญา วิริยะ คือความเพียรพยายามที่จะออกจากความยึดมั่นถือมั่น ความเพียรพยายาม ความอดทนพร้อม มีขันติ เห็นบ่ล่ะ มีสัจจะตั้งในตนเอง หรือเข้าสู่ความจริงได้ มีอธิษฐาน ตั้งใจมุ่งมั่นสู่จุดหมาย มีเมตตาเป็นเครื่องนำทาง มีอุเบกขาเป็นที่สุดในการปล่อยวาง นั่นนะ นั่นแหละ หนทางมันก็มีตั้ง 10 อย่างนี่แหละ ไปเรื่อยๆ มันดีแล้วเด้ พวกเฮามันมาเกิดมาพบพ้อแล้วนี่เนาะ เกิดมาอันใดสิมีคุณค่าเท่ากับการได้ฝึกหัดปฏิบัติธรรมเลยนี่ อิหยังสิมีค่าเท่าธรรม ธรรมบ่มีดอก ร่างกายเฮาจักหน่อยมันก็ตายเบิดเลยเนาะ บ่ได้มีค่าเท่าธรรมดอก จั่งว่า คือเพิ่นว่านั่นแหละ การรู้อริยสัจสี่ ในขณะที่ไฟไหม้อยู่บนหัว เธอจะรู้อะไรก่อน หรือเธอจะดับอะไรก่อน เห็นบ่ล่ะ หลายคนก็ดับไฟอยู่หัวแล้วมันฮ้อนเนาะ บ่พร้อมที่จะเข้าไปฟังธรรมเด้เนาะ ไว้ให้ฟังธรรมไปแล้วเฮา มันจั่งบ่ได้มาตายอีก ตายไปพร้อมกับธรรมโลดเนาะ ดับไฟอยู่บ่ได้เสียโอกาสฟังธรรม ในขณะที่ดับไฟบนหัว ไฟดับ แต่ว่าความคิดไปจ่ออยู่กับการฮ้อน ความร้อน ดับไฟ เห็นบ่ เลยพลาดโอกาสจากการ ร้อนก็ช่าง แต่กูสิตั้งใจฟังธรรมะบรรลุไป เอาอันนี้นะเนาะ จั่งซั้นแหละ อธิบายให้มันละเอียดปานนี้แหละ พอเข้าใจอยู่ดอก บ่เข้าใจก็ไปตายซะ แล้วก็ไปเกิดใหม่เนาะ จะอยู่โดน ถ้าบ่เข้าใจส่ำนี้ ถ้าอยู่โดนหลายมันบาปหลาย แม่นบ่ล่ะ จั่งซั้นแหละ ถ้าเฮาคิดถึงความจริงเด้อ ไผก็ตาม พวกอัน คำว่า ความรัก ความรัก ความใคร่ ความอาลัย ความผูกพันต่างๆ ที่เฮาเข้าใจว่าเป็นของตนนี่นะ เฮาอยากให้มันได้ดังใจ นี่เด้สาเหตุให้สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุด ความรักความใคร่นี่เด้ ราคะนี่เด้ กามราคะนี่เด้หนักกว่าหมู่ ฉะนั้น พวกผู้หญิงนี่ส่วนมากก็สิอาลัยอยู่กับลูกกับหลานเนาะ ตัวนี้เด้ ตัวเป็นห่วงผูกพันหลาย คิดถึงหม่องมันตายแหน่เนาะ คิดถึงหม่องมันก็ตาย เฮาก็ตายนี่แหม คิดถึงหม่องนี้แหน่ เพื่อสิมันปล่อยวางออก เพื่อสิบ่ให้มันอาลัย เพื่อสิบ่มันคิด คร่ำครวญคำนึงอยู่ผู้เดียวนั่นเนาะ ว่ามันบ่ได้ดังใจติ นั่นแหล้ว สัตว์โลกเป็นไปตามกรรม ที่มาเกิดเป็นลูกเต้าเหล่าหลานกัน ก็เพราะเฮาเคยสมรู้ร่วมคิดกัน ทำกรรมร่วมกัน มาโดยกรรม ถ้าผู้ใดพ้นออกจากความคิด พ้นออกจากความเห็นนี่ได้ มันก็จบทันตัวเนาะ และฝึกไป คือจั่งใดมันก็ไปตายเพราะมันคือกัน แล้วเฮาก็ตายเพราะเฮาคือกันแม่นเนาะ พวกผู้หญิงส่วนมากสิเป็นแบบนี้ ไม่เคยเบื่อหน่ายในการออกลูกเนาะ รำพึงใคร่ครวญอยู่หั่นแหละ ขนาดพวกเป็นหมันบ่มีลูก เวลาของตก อุ้ยลูก แม่นว่าจั่งซี้ เมียมึงเคยว่าบ่ อุ้ยลูก ว่าซั่น สาวบ่มีลูก อีห่าก็จักสิอยากมีเฮ็ดหยัง อีเอิมเติม อีขี้เกียจป่วย แม่นบ่ ขี้เกียจป่วยเด้นั่น โอ้ คนอีหยังคือขี้เกียจ แสดงว่าชาติก่อนเป็นขี้เกียจ หาว่าแต่คน เนาะ เจ้าอย่าหัวจาศีลเจ้านั่นน่ะ เมียเจ้ามีแต่หูดังได้เบิดหน้านั่น ยามมันเงยหน้าขึ้นจักหน่อย เอ้า คือเป็นจั่งซี้ เห็นบ่ เอา มื้อหนึ่งเอาภาพตาสินกับเมียเพิ่นนั่นแหละมาขยายขึ้น ตาสินมาเบิ่งอันนี้ อันนี้ว่ะ แล่นตุ้ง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 มาเลย เพิ่นละว่าเรื่องสำคัญ เบิ่งในนี่ เบิ่งในนี่ หัวว่าซั่น มันคือเป็นจั่งซี้ เพิ่นบ่เว้าหยังเด้ เพิ่นหัวซื่อๆ มันเป็นดังเหี่ยนๆ นะ แล้วมีแต่ฮูมันแหม เนาะ เว้ย แนวนั้นก็มีคนอยู่บ่ หรืออีหยังบุ มันก็สิงามลาวตั๊วเนาะ ตาสิน งามบ่ งามทั้งซากศพพุ้นเด้อ ข่อยแบบนั้น และสุดท้ายแล้วทุกคนก็บ่มีหยังจีรังยั่งยืนดอก ร่างกายอาศัยอาหารและน้ำ ขนมกุมมาสเลี้ยงร่างกายแต่น้อย อาศัยน้ำนมจากแม่เป็นอาหาร ใหญ่มาเรื่อย เปลี่ยนแปลงไปเรื่อย เปลี่ยนแปลงไปเรื่อย ในระดับ 15 16 17 18 19 20 นี่ก็ ที่จริงคนอันเป็นสาวส่ำ 16 17 ขึ้นไปถึง 20 25 หมู่นี้บ่แต่งมันก็งามเด้เนาะ มันก็งามของมันเอง มันเป็นธรรมชาติของมันแบบนั้นนะ บัดนี้จั่งผู้น่ะ สี่ห้าหกสิบ เจ็ดแปดเก้าสิบ ไปแล้วบอก มึงแต่งเข้าไป บัดนี้เนาะ วันดอกชบา เบิ่งหน้าปาก ดอกชบา บางคนก็ทาแก้มแหล่ๆ โอ้ย ตัวตลกเนาะ นั่นแหละ บ่หาแต่แต่งก็ได้ ธรรมชาติมันก็เป็นของมันแบบนั้นนะ ความงามที่เป็นนิรันดร์ คือบ่จำเป็นต้องแต่งหยังดอก ปล่อยมันเป็นธรรมชาติของมันซั่น โดยบ่เข้าไปตกแต่ง มันสิอยู่ของมันแบบนั้นเด้ เข้าใจบ่ล่ะ นั่นแหละ เรียกว่าความงามที่เป็นนิรันดร์ ที่มันบ่นิรันดร์ เพราะว่าพวกเจ้าเข้าไปปรุงแต่งมัน มันเลยบ่นิรันดร์เนาะ เข้าใจบ่ล่ะ โอ้ เว้าลึกซึ้งปานนี้ มันบ่มีผู้ใดเข้าใจดอก สาวบ่มีสมองจักคน เนาะ ตาสิน พูดอันใดก็ลงตาสินนี่แหละ ลาวเป็นตาได้บุญหลายกว่าหมู่อยู่เนาะ แต่ว่าบ่แม่นเด้ คือเกาะขอบปากสร้าง เห็นแต่มือแม่นไผนอนี่ ต้องไปก้มส่องเบิ่งเด้ จั่ง โอ้ ตาสิน บ่ธรรมดาเด้ ปล่อยมือยามใดก็ลงนรกยามนั้นเด้อ แหละ จั่งว่าในวันที่ 31 แม่นบ่ฮึ 31 พฤษภา นั่นแหละ เป็นวันวิสาขะพร้อม เป็นวัน 15 ค่ำเดือน 7 ในวันจุติจิตของพุทธเจ้าเฮาพร้อม ผู้ใดต้องการตอบแทนคุณมารดาบิดา ก็พากันมาเฮ็ดเอานะ พากันมาเฮ็ด สิมีหยังให้ทานหรืออุทิศให้พ่อให้แม่ก็เฮ็ดไป แล้วแต่เด้ เฮาบ่ได้กำหนดว่าเอานั่นเอานี่เด้ แต่เอาเงินหลายเอาคือเก่าเนาะ ตาสิน บ่ได้ว่ากำหนดเอาเด้ นั่นแหละ ไผสิเฮ็ดโรงทานมื้อนั้นก็เฮ็ดมา บอกแจ้งเขา ให้เขาจัดสถานที่ไว้ให้ ให้เขาตั้งเต็นท์ให้มันถูก ผู้ใดสิเฮ็ดโรงทานอีหยังก็บอกเขามา ให้เขาลงรายละเอียดไว้ให้ โรงทานนะ หลายๆ อย่าง เขาสิเฮ็ดหยังก็มา ผู้ใดสิ แต่ว่ามื้อนั้นก็คือว่าคนมันสิหลาย บ่ได้มีกุฏิให้พักเพียงพอกัน ก็เอาเต็นท์มานำ เอาเต็นท์มานำ ลุกหม่องใดพอพักได้ก็พักไปนั่นแหละนะ โรงแรมรีสอร์ทในจังหวัดนี่เต็มเบิดก็แล้วกัน บ่มีหม่องสิอยู่ดอก ถ้าผู้ใดจองโรงแรมก็จองไป ถ้าทุกปีก็เป็นจั่งซั้นเนาะ แต่แล้วปีนี้เศรษฐกิจมันบ่ดีเนาะ แต่ว่ามันก็ดีคือเก่าหั่นแหละ มันบ่ดีแต่ปานนั้นซื่อดอก คนขยันหาก็ได้คือเก่า นั่นแหละ ผู้ใดมีหยังทานก็เอามาในมื้อนั้นนะ เพราะการที่เฮาเฮ็ดสังฆทานโดยวันจุติจิต มีเฮาผู้เดียวในโลกตอนนี้ มีพระองค์เดียวเท่านั้น ผู้ใดเชื่อก็เฮ็ด ผู้ใดบ่เชื่อก็ซ่าง บ่งึด โตไผโตมัน อันแนวนี้เฮาบอกตรงๆ โลด บ่ได้บอกเพื่อสิหว่านล้อมให้คนมาเฮ็ดนำเจ้าของเด้ เนาะ เพราะเจ้าของบ่มี จักว่าล่ะ เฮ็ดหม่องใดก็ไป แต่ว่าอยู่นี่มันสิเป็นแบบนี้ เฮาก็พาสวดมนต์อุทิศกระแสเสียงธรรมของพระพุทธเจ้า สื่อตรงไปหาพ่อแม่พร้อม นั่นแหละ การสร้างพระพุทธรูป เพื่อให้เพิ่นได้มีรูปร่างกายที่แข็งแรงสวยงาม ครบอาการ 32 และจักรพรรดิสิคุ้มเกิดกลายเป็นคนที่มีอำนาจอยู่ในตัวเองพร้อม เพราะอาศัยจักรพรรดิและพุทธาธิษฐานและสัจจาธิษฐานเฮาเองกับเพิ่น เพิ่นนี่คือพุทธเจ้า จักว่าล่ะ กับเพิ่นนี่ จั่งซั้น หลายๆ อย่างนั่นแหละ ไผอยากเฮ็ดก็เฮ็ด บ่อยากเฮ็ดก็ซ่างเนาะ เอา สมาทาน